나무들만이 숲이 아니다. 깊은 바닷속 서로를 부둥켜 안고 해를 바라보는 저들의 푸르른 실록. 파도 따라 가버린 아버지 대신 가여운 식구들 백구레를 살찌우던 미역. 남편은 친정 어머니를 생각하면 미역이 떠오른다고 했다. 어린 나이에 남편을 만나 혼인을 하였다. 빈손이었던 남편이 처가 살이를 시작한다고 하자 우리 집은 어촌의 큰 화제였다. 가난한 신접 살림은 작은 숟가락 하나 놓고선 소반에 머리를 맞대고 살아가는 소박하기 그지없는 것이었다. 무엇이라도 해야 밥을 먹고 살 터이니 철부지 어린 새색씨가 할 수 있는 일이라곤 고작 어선에서 실어온 미역을 다듬고 말리는 것이 전부였던 시절이었다. 그 간단한 일마저 손이 서툴던 나는 물색 없이 남의 말하기 좋아하는 어촌 아낙네들의 입방아에 오르내렸다. 그것 때문이었을까. 어느샌가 미역은 내게 천대받는 천천물이 신세가 되어버렸다. 하지만 친정 어머니에게 미역은 생을 이어주는 동아줄이었다. 폭우에 미역을 실은 배들이 들어오는 날에는 동네 아낙들을 제치고 가장 먼저 미역을 융숭하게 맞이했다. 고운 비단결같이 한 줄 한 줄 정성스레 건조대에 진열된 미역을 바라보며 어머니는 밥을 먹지 않아도 배가 부르다고 했다. 달이 차면 미역도 우리 복덩이도 잘 여물겠네. 입가에 번지는 웃음처럼 우리들의 행복한 꿈이 몽실몽실 부풀어 올랐다. 행복은 아득한 신기루였던가. 조용한 어촌에 태풍이 휘몰아쳤다. 그토록 어머니가 애지중지하던 미역 건조장이 바다로 휩쓸려갔다. 어머니는 억척스럽게 바람 속으로 걸어들어가 상처 입은 미역들을 거두었다. 삶이 바다가 송두리째 신음하고 있었다. 갑작스럽게 찾아온 병고에 마을은 폐허로 변해버렸다. 가세가 기울어지고 하루아침에 살림은 더욱 궁핍해져만 갔다. 불행이 불행을 잉태했을까. 달이 차기도 전에 사라진 미역처럼 첫 아이가 유산되고 말았다. 식음을 전폐하며 몇 날 며칠을 밤을 새워 울었다. 말이 많던 동네 아낙들도 소문을 듣고 하나둘 안부를 물으며 찾아왔다. 음식이 동이 난 마을에서 십시일반 모은 미역이 대청마루에 그득히 쌓여갔다. 어머니는 한사코 식사를 거부하는 나를 위해 매번 끼니마다 미역국을 상에 올렸다. 아이를 잃은 슬픔에 부하가 치밀었는지 그도 아니면 영영 아이를 보내지 못한 슬픔 때문이었는지 입덧처럼 미역 비린내가 역하게 느껴졌다. 나는 미역이 싫다고 바다도 싫고 무토로 가고 싶다고 차가운 볼멘 소리로 어머니를 아프게 했다. 남편도 상실감이 큰 탓이었는지 어촌을 떠나기로 결심했다. 더 이상 희망을 찾을 수 없으니 무트로 가면 우리 식구 배골지 않고 살 수 있다며 어머니를 설득했다. 하지만 어머니는 어촌을 포기할 수 없었다. 정이란 것이 어디 사람에게만 있겠는가. 바다에 실려온 바람에도 달빛 머금은 미역에도 발끝에 채이는 돌부리에도 정이 들어버린 것을 어머니는 이미 알고 계셨던 것이다. 바다로 뒤로한 채 남편과 함께 뭇에서 정착했다. 아픔을 이겨내기 위해 몇 해 동안은 쉴 새 없이 일만 하고 살았다. 하늘에서도 애처로운 마음을 아셨는지 선물처럼 딸이 들어섰다. 아이는 열 달 동안 무럭무럭 건강하게 자라 우리의 품에 안겼다. 기적처럼 해산을 하고 다시 바다로 돌아왔다. 오랜만에 찾아온 바다는 그대로 그곳에 있었다. 미역 건조장은 더욱 견고하고 튼튼하게 자리를 잡고 있었다. 건조장 곁으로 주거니 받거니 도란도란 이야기꽃을 피우는 아낙네들의 소리가 어촌의 일기를 채우고 있었다. 그날도 어머니는 밥상 위에 미역국을 올리셨다. 감사한 마음으로 수저를 들었다. 따뜻한 미역국이 온기를 채우자 피가 돌고 젖이 돌았다.
딸아이에게 젖을 물리자 온 힘을 다해 어린 것이 모유를 받아냈다. 어머니는 그 후로 아이가 100일이 되는 날까지 정성스럽게 미역국을 끓이셨다. 그 사랑으로 아이는 귀하게 자라 어느덧 대학을 졸업하고 결혼을 하였다. 인생은 찰나이던가. 퇴적된 시간 동안 어머니의 이마에는 수천 번의 바람과 파도가 넘실거렸다. 척박한 땅에 뿌리를 박고 살아가는 미역의 생애처럼 온몸으로 거친 바다를 끌어안았던 어머니. 그 파란만장한 세월이 해풍에 의연하게 여물어갔다. 시간을 인고한 미역은 이제 달이 차오르면 제 속을 부풀려 여인의 가슴을 살찌울 것이다. 딸아이의 달도 만월이 되었다. 둥글게 둥글게 모나지 않는 생을 말아 달의 정기를 받은 아이가 세상에 나왔다. 반질반질한 옥돌처럼 윤이 나는 이 생을 보기 위하여 지금까지 나는 살아왔으리라. 어쩌면 너와 나는 별의 길을 따라 이어진 하나의 우주일 것이다. 그때 어머니처럼 사랑을 담아 미역국을 끓인다. 반듯하고 정갈하게 잘 말려진 미역을 다듬어 불리고 갓 내린 참기름을 둘러볶으면 고소한 냄새가 집안에 가득 퍼진다. 옹골지게 여문 미역이 바다의 시간을 다 풀어내면 비로소 한 그릇의 미역국이 된다. 상고를 끝내고 수저를 드는 딸아이의 얼굴에서 미소가 번진다. 세상에 이보다 더 숭고한 식사가 있을까? 밥알 하나까지 모두 비워내는 딸아이가 대견하게 느껴진다. 철없던 시절에는 미처 알지 못했다. 어머니의 사랑이 이토록 맑고 순정한 것인지, 내 모든 것을 내어주고도 보람된 삶을 살 수 있다는 것은 얼마나 큰 축복인가. 봄빛이 더욱 짙어진다. 어여쁜 제비꽃처럼 하늘하늘 춤을 추며 재롱을 부리는 손녀가 요즘 내 인생의 가장 큰 환이다. 눈빛 하나, 숨결 하나까지도 사랑스러운 손녀가 햇살처럼 눈부시다. 손녀의 고사리 같은 손을 잡고 오랜만에 어촌의 외곽길을 걷는다. 미역을 말리며 삶을 읊조리는 아낙네들의 노랫소리가 선명하게 귓가에 울린다. 굽은 허리 펴고 저 멀리 수평선을 바라보는 어머니. 바닷속을 영유하는 저들의 푸른 생애를 닮은 그녀가 오늘도 그곳에 있다. 나의 첫 울음이 시작된 바다. 미역을 보면 달이 차고 젖이 차오른다. 물결 위로 윤술처럼 반짝이는 미역숲의 이야기. 가난한 남매들 젖줄이 되어준 미역국의 내력을 이제야 알았다. 어미된 자로 바라본 어머니의 바다가 내어준 생명의 뿌리를.